Namaskaram, City News ku swagatham mundiga mukhyam salu. Vyavasaya anubandha sakhalapai CM Jagan samiksha. Chepala vinyogam perigela hablu erpattu cheyalani adhikarulaku aadesham. Aqua raitala aardhika abhivruddhiki cheryalu teeskovalani mukhyamantri soochana. Telugu sanskruti veru veruga choodalem. Chandrababu hayamlo astitvam kolpoyina Telugu Academy. Academy Astalanu Twaralone AP Kitaralistam Mantri Suresh Veladi Repatinundi Bio Stadium Lo Mega Army Recruitment Rally Yedu Jillala Abhyardhulaku Oke Chota Selections Patishtamaina Erpatlu Chesina Adhikarulu Asatya Pracharanto Prajalloki Tappudu Sanketalu Pampenduku TDP Kutralu Nalabhayaka Vela Kotla Gurinchi, Ardhika Mantri, Vivarana Ichina Vishyam, Marichina Chandrababu, MLA Kilari Rosaya Vakhyalu. Svalpanga Kshinistu, Malli Vistaristunna Corona Virus, Nagaramlo 24, Jillalo 219, Rashtramlo 2591 positive kesulu namodu. Gunturulo Adhvannanga Parisudhyam. Market center low, road lapine, darsanamistuna chetta. Parasudhyam kshininchi, rogala barana padatuna prajanikam. Patinchukoni palakalu. Pasu samvardhaka, matsa sakalapai, mukhyamantri Jagan samikshincharu. Rastram low, chepala vinyogam penchenduku, aqua hublu erpatu cheyalani, CM adesin. Ravana, nilva, taditara amsarlo, atyuttama pramanalu patinchalani, aqua university erpatupai, drushti sarinchalani, mukhyamantri Jagan koraru. Pasu Samartaka, Matsa Sakalapai CM Samikshincharu, Aqua Labs in Vinayogunch Kodum Pai, Avagahan Kalpin Chalanaru, Aqua Lab Lanu, RB Kelaku Anusandaram Chalani Suchincharu, Aqua Seed, Feed Labishimlo, Kalti Jarakunda Chodalani, Aina Adesincharu. Telugu Samskruta Academy Pai, Vimarsalinduko, Ardhan Kavatam Ledani, Mantri, Adimulipu Suresh and Naru, Academy Pai, Cabinet Lo Churchinchi, Nirnayam Teeskunnamani Teleparu. Telugu Bhasha Abhivruddhi Vistruti Kosme, Kelaka Nirnayam Teeskunnamani Telparu, Chandrababu Hayamlo, Telugu Academy, Astitvani Kolipoyindani Mandipaddaru, Telugu, Samskruta Bhashalanu, Veruveruga Chodalemani, Telugu Bhasha Moolalu Telusukovalante, Parisodhana Avasaramani Telparu, Telugu Academy Astula Pampakampai, Telanganato Chechinchamani Perkonaru, Vibhajana Chattam Merku, 200 Kotla Varaku, Nidulu Ravalsi Undani, Ayana Telparu, Telugu Academy Publications Division Nu, Gatamlo Musivesarani Anaru, Poti Parikshla Kopakarinche, E. Publications Nu, Malli Modal Petal Sivundani, Mantri Suresh Cheparu. Repatinundi Gunturulo Army Recruitment Rally Jarganundi, Inela Mopayu Tedi Varku Konisage Army Selections Ku, Dadabu Mopainalu Velamandi Abhyardhulu, Hajaru Kanunaru. Gunturuloni Brahmananda Reddy Stadiumlo, Guruvaram Nundi, Army Recruitment Rally, Prarambham Kanundi. Inela 30వ తేదీ వరకు కొనసాగే ఆర్మీ సెలక్షన్స్ కి విస్తృత ఏర్పాట్లు జరుగుతున్నాయి. ఈ మేరకు ఆర్మీ రిక్రూట్మెంట్ ర్యాలీ ఏర్పాట్లను అర్బన్ ఎస్పీ ఆరిఫ్ హఫీజ్ ఆర్మీ అధికారులు స్వయంగా పర్యవేక్షిస్తున్నారు. గుంటూరు, ప్రకాశం, నెల్లూరు, చిత్తూరు, కడప, కర్నూలు, అనంతపురం జిల్లాలకు చెందిన అభ్యర్థుల కోసం ఈ సెలక్షన్ ని ఏర్పాటు చేశారు. 7 జిల్లాలకు చెందిన దాదాపు 34,000 మంది అభ్యర్థులు రిక్రూట్మెంట్ ర్యాలీకి హాజరయ్యే అవకాశం ఉందని ఈ సందర్భంగా ఎస్పీ వెల్లడించారు. ప్రతిరోజు 2500 మంది సెలక్షన్స్ కి వస్తారని ఆయన చెప్పారు. ఆర్మీ రిక్రూట్మెంట్ ర్యాలీకి అభ్యర్థుల నుండి భారీ స్పందన ఉన్న నేపథ్యంలో పటిష్టమైన ఏర్పాట్లు చేసినట్లు ఆయన పేర్కొన్నారు. ఆర్మీ సెలక్షన్స్ సమయంలో ఎలాంటి అవాంఛనీయ సంఘటనలు చోటు చేసుకోకుండా సమర్థవంతంగా నిర్వహించడం జరుగుతుందని ఆరిఫ్ హఫీజ్ స్పష్టం చేశారు. అదేవిధంగా వర్షాకాలాన్ని దృష్టిలో ఉంచుకుని అభ్యర్థులకు ఎలాంటి అసౌకర్యం కలగకుండా చూస్తామని ఆయన చెప్పారు. అనంతపూర్, కడప, కర్నూలు, చిత్తూరు, ప్రకాశం, నెల్లూరు, గుంటూరుకి ఇక్కడే అవుతుంది రిక్రూట్మెంట్. సో దీనికే మనము డిఫెన్స్ వాళ్ళతో ఆర్మీ వాళ్ళతో టై అప్ చేసి మన లోకల్ అడ్మినిస్ట్రేషన్, సివిల్ అడ్మినిస్ట్రేషన్, జిఎంసీ గుంటూరు మున్సిపల్ కార్పొరేషన్ ప్లస్ మనం పోలీస్ తరపు నుంచి దీనికే మనము అన్ని ఏర్పాటు చేస్తున్నాము. సో మనకి నైట్ జరుగుతుంది కాబట్టి మనకి ప్రీ అడ్వాన్స్గా ట్రాఫిక్ డైవర్జన్స్ ఏది ఉన్నాయో ప్లస్ ఏది మన ట్రాఫిక్ మూవ్మెంట్కి ఏదైనా రిస్ట్రిక్షన్స్ ఉంటుందో మన తెలియపరుస్తాము పబ్లిక్కి వెల్ ఇన్ అడ్వాన్స్. సో మన ఇది క్యాండిడేట్స్ ఎవరెవరు వస్తున్నారో వాళ్ళకు ఇబ్బంది లేకుండా స్మూత్గా జరగాలి మన మొత్తం ఇన్షూర్ చేస్తాము. ప్రభుత్వంపై బురద చల్లడమే పనిగా టీడీపీ ఆరోపణలు చేస్తోందని పొన్నూరు ఎమ్మెల్యే కిలారి రోసయ్య మండిపడ్డారు. అదేవిధంగా టీడీపీ నేతలకు వారి నాయకుడు చంద్రబాబుకు నిజాలు మాట్లాడే అలవాటే లేదని ఆయన విమర్శించారు.
తాడేపల్లిలోని వైఎస్ఆర్సీపీ కేంద్ర కార్యాలయంలో ఎమ్మెల్యే కిలారి రోసయ్య బుధవారం మీడియాతో మాట్లాడారు. ప్రజల్లోకి తప్పుడు సంకేతాలు పంపించాలని టీడీపీ కుట్ర చేస్తుందని ఆయన దుయ్యబట్టారు. టీడీపీ నాయకుల వైఖరిని చూసి ప్రజలు నవ్వుకుంటున్నారని ఎద్దేవా చేశారు. అన్ని ప్రాంతాల అభివృద్దికి సీఎం జగన్ కృషి చేస్తున్నారని ఆయన గుర్తు చేశారు. 41,000 కోట్ల పద్దుల గురించి ఆర్థిక మంత్రి వివరణ ఇచ్చారని, మళ్లీ టీడీపీ నేత పయ్యావుల కేశవ్ మొదటికి వచ్చారని మండిపడ్డారు. టీడీపీ వాళ్లు చెప్పిన పద్దుల్లో ఏజీ ఆఫీస్కి వివరణ ఇచ్చామని తెలిపారు. ఇదంతా చంద్రబాబు పెట్టిన సీఎఫ్ఎంఎస్ వల్లే సమస్య వచ్చిందన్నారు. చంద్రబాబు ఇలాంటి టెక్నాలజీ పేరుతో అనేక అక్రమాలు చేశారని మండిపడ్డారు. అవి ఫైబర్ నెట్, స్కిల్ డెవలప్మెంట్ లో బయటపడుతున్నాయని చెప్పారు. అసలు సీఎఫ్ఎంఎస్ ను ఒక ప్రైవేటు వ్యక్తికి అప్పచెప్పడం ఏంటని ఆయన ప్రశ్నించారు. మా ఫైనాన్స్ మినిస్టర్ బుగ్గన రాజేంద్రనాథ్ గారు, పబ్లిక్ అకౌంట్స్ చైర్మన్ పయ్యాల కేశవులు గారు అడిగిన 41,000 కోట్ల పద్దుల గురించి ఆయన పూర్తిగా క్లారిటీ ఇవ్వడం జరిగింది నిన్న పొద్దున. మరలా నిన్న సాయంత్రం పయ్యాల కేశవ్ గారు మళ్లీ ఒక సామెతలాగా దోసకాయ కత్తితోకి వస్తారా బ్లేడ్తోకి వస్తారా అని మళ్లీ మొదలుకొచ్చారు. సీఎఫ్ఎంఎస్లో లోపాలు ఉండటం వల్ల, ఆ పద్దులు దాంట్లో కనబడటం లేకపోవటం వల్ల ఈ విధంగా జరిగిందనేది పూర్తి వివరాలతో ఫైనాన్స్ మినిస్టర్ గారు క్లారిటీ ఇస్తే మళ్లీ మొదలుకొచ్చారు. ఏదైతే తెలుగుదేశం హయాంలో 300 కోట్ల రూపాయలు ఖర్చు పెట్టి సీఎఫ్ఎంఎస్ సాఫ్ట్వేర్ని పెట్టి, అది కూడా ఒక ప్రైవేట్ పర్సన్ పెట్టి నడిపించారు. ఈ సాఫ్ట్వేరు లేకపోతే టెక్నాలజీ అనే పేరుతో 2,000 కోట్ల రూపాయలు దోపిడీ ఆంధ్ర రాష్ట్రంలో జరిగింది తెలుగుదేశం హయాంలో. కాగవాళ్లు ఊరిని క్లారిఫికేషన్ దాన్ని భూతత్వంలో చూపించే ప్రయత్నం చేశారు. గడిచిన 24 గంటల్లో జిల్లాలో 218 కేసులు నమోదయ్యాయి. దీంతో ఆ సంఖ్య 165,416కి చేరింది. రాష్ట్రంలో 1,29,29,579 కేసులు నమోదైనట్లు వైద్య ఆరోగ్య శాఖ అధికారులు వెల్లడించారు. ప్రజల నిర్లక్ష్యం కారణంగా కరోనా వైరస్ మళ్లీ విస్తరించే అవకాశాలున్నాయి. డెల్టా ప్లస్ పేరుతో ప్రపంచ దేశాలను కరోనా వైరస్ ఇప్పటికే హడలెత్తిస్తోంది. మన దేశంలో కూడా కరోనా కేసులు తగ్గినట్టే తగ్గి మళ్లీ పెరుగుతున్నాయి. మాస్కు పెట్టుకోకపోవడం, భౌతిక దూరాన్ని విస్మరించడం, శానిటైజేషన్ లాంటి ప్రక్రియకు స్వస్తి చెప్పిన కారణంగా రాష్టంలో జిల్లాలో సైతం కరోనా పాజిటివ్ కేసులు పెరిగే అవకాశాలున్నాయి. ఫస్ట్ సెకండ్ వేవ్లతో పోలిస్తే కరోనా థర్డ్ వేవ్ మరింత ప్రమాదకరంగా ఉంటుందని నిపుణులు హెచ్చరిస్తున్నారు. ఈ నేపథ్యంలో ప్రజలు ఇప్పటికైనా నిబంధనలు పాటించి కరోనా వైరస్ నియంత్రణకు సహకరించాలని కోరుకుందాం. జిల్లాలో బుధవారం 219 కేసులు నమోదయ్యాయి. దీంతో సంఖ్య 165,416కు చేరింది. మృతుల సంఖ్య లేకపోవడంతో మరణాల సంఖ్య 1,122గా ఉంది. 219 కేసులు నమోదు కాగా నగరంలో 24 కేసులు నమోదయ్యాయి. నగరంలో నమోదైన కేసుల వివరాలు ఇలా ఉన్నాయి. ఏటి అగ్రహారం 2, చౌడవరం 1, కొండ వెంకటప్ప కాలనీ 1, రామన్నపేట 1, సంజీవయ్య నగర్ 1, శ్రీకృష్ణదేవరాయ కాలనీ 1, శ్రీనగర్ 1, స్తంభాల గరువు 1, ఎస్వీఎన్ కాలనీ 1, శ్యామలా నగర్ 1, తుఫాన్ నగర్ 1 కేసు నమోదైంది. ఇక జిల్లాలో అమరావతి 5, అచ్చంపేట 2, బెల్లంకొండ 1, గుంటూరు రూరల్ 1, క్రోసూరు 2, మంగళగిరి 10, మేడికొండూరు 3, పెదకాకాని 4, పెదకురపాడు 3, ఫిరంగిపురం 5, ప్రత్తిపాడు 1, రాజుపాలెం 6, సత్తెనపల్లి 2, తాడేపల్లి 4, తాడికొండ 2, తుళ్లూరు 9, వట్టిచెరుకూరు 3, దాచేపల్లి 10, దుర్గి 1, కారంపూడి 5, మాచివరం 8, మాచర్ల 1, పిడుగురాళ్ల 4, రెంటచింతల 2, బొల్లాపల్లి 5, చిలకలూరుపేట 19, ఎడ్లపాడు 1, ఈపూరు 5, నాదెండ్ల 1, నర్సరావుపేట 15, నకరికల్లు 2, రొంపిచెర్ల 6, శావల్యపురం 1, వినుకొండ 9, బాపట్ల 5, చేబ్రోలు 4, చెరుకుపల్లి 1, దుగ్గిరాల 5, కాకుమాను 1, కొల్లిపర 7, కొల్లూరు 2, పొన్నూరు 6, తెనాలి 4, చుండూరు 2 కేసులు నమోదయ్యాయి. అదేవిధంగా రాష్ట్రంలో 2,591 కేసులు నమోదయ్యాయి. దీంతో సంఖ్య 19,29,579కి చేరింది. 18,90,565 మంది డిశ్చార్జ్ కాగా 25,957 మంది చికిత్స పొందుతున్నారు. 15 మంది కోవిడ్ బారిన పడి మరణించడంతో
మృతుల సంఖ్య 13,57 చేరింది. 90,204 శాంపిల్స్ పరీక్షించగా 2,591 మంది కోవిడ్ బారిన పడినట్లు అధికారులు హెల్త్ బులెటిన్లో వెల్లడించారు. గుంటూరులో పారిశుద్ధ్య నిర్వహణ మరింత అధ్వానంగా తయారైంది. ప్రత్యేకించి మార్కెట్ లాంటి ప్రాంతాలలో పారిశుద్ధ్యం క్షీణించి స్థానికులు అనేక ఇబ్బందులు పడుతున్నారు. పారిశుద్ధ్య నిర్వహణకు కోట్లాది రూపాయలు వెచ్చిస్తున్నప్పటికీ ఎలాంటి ప్రయోజనం లేకుండా పోతోంది. ఇది గుంటూరులోని లాలాపేట ప్రాంతం. నగరం నడిబొట్టున నిత్యం రద్దీగా ఉండే ప్రదేశం. ఉదయం నుండి సాయంత్రం వరకు వ్యాపారాలు సాగుతూ అటు వినియోగదారులు ఇటు వ్యాపారుల సందడితో కిక్కిరిసిపోయే ప్రాంతం. కానీ ఇంత రద్దీగా జనసంచారం ఉండే ప్రదేశంలో పారిశుద్ధ్యం కూడా ఎంత మెరుగ్గా ఉండాలి. కానీ ఎక్కువగా జనసంచారం రద్దీగా ఉండే ప్రాంతంలో పారిశుద్ధ్య నిర్వహణ మరీ అధ్వానంగా తయారైంది. నగరపాలక సంస్థ కార్యాలయానికి కూతవేటు దూరంలో ఉన్న లాలాపేట మార్కెట్ సెంటర్లో చెత్త మాత్రం రోడ్లపైనే దర్శనమిస్తుంది. పైగా అక్కడ ఏమైనా డస్ట్బిన్ లేవనుకుంటే తప్పులో కాలేసినట్టే. ఉండడానికి ఏకంగా 5-6 డంపింగ్ బిన్లు కూడా ఏర్పాటు చేశారు. కానీ డంపర్ బిన్ ఖాళీగా దర్శనమిస్తున్నాయి. చెత్త మాత్రం రోడ్డుపైనే పడి ఉంటుంది. ఇంత పెద్ద మహానగరంలో నిత్యం రద్దీగా ఉండే మార్కెట్ సెంటర్లో పారిశుద్ధ్య పరిస్థితి మరింత అధ్వానంగా తయారై అందరినీ ఆశ్చర్యానికి గురిచేస్తుంది. పారిశుద్ధ్య నిర్వహణకు కోట్లాది రూపాయలను కార్పొరేషన్ ఖర్చు చేస్తూ ఉంటుంది. కానీ ఫలితాలు మాత్రం ఆశించిన విధంగా ఉండడం లేదు. అసలే వర్షాకాలం, ఆ పైన రోడ్లపైన చెత్త, ఇంకేముంది. అటు వినియోగదారులు ఇటు వ్యాపారులు తీవ్ర ఆందోళనకు గురవుతున్నారు. కరోనా నానాటికి విజృంభిస్తున్న నేపథ్యంలో పారిశుద్ధ్య పరిస్థితి కూడా ఇలా అధ్వానంగా ఉంటే ఎలా జీవించాలని ఆందోళన చెందుతున్నారు. ఇప్పటికైనా పాలకులు స్పందించి లాలాపేటలో పారిశుద్ధ్య సమస్యకు పరిష్కారం చూపాలని కోరుతున్నారు. ఈ ఫుడ్ మార్కెట్లో ఒక్క మున్సిపాలిటీ వాళ్ళు కూడా వచ్చి సరిగ్గా పట్టించుకొని క్లీన్ చేసేది లేదు. ఇక్కడ తెల్లారేసరికి 5 నుంచి మార్కెట్ స్టార్ట్ అయింది. మాకు ఫుల్గా రష్గా ఉండదు. ఇక్కడ పట్టించుకునే నాదుడు ఎవరుండరు. ఇక్కడ నీట్గా చెత్త వచ్చేసి 4 రోజుల నుంచి ఇంతే ఉంటుంది. ఎవరు తీసేవాళ్ళు, బాధ్యత పట్టించుకునే వాళ్ళు కూడా ఎవరు లేరు. వర్షాలకి మరీ దారుణంగా ఉంటుంది, రచ్చరచ్చగా ఉంటుంది. మొత్తం అసలు స్మెల్ వచ్చి బాగా ఇబ్బంది పడుతూ ఉంటారు. కస్టమర్స్ వచ్చినా, వ్యాపారస్తులు వచ్చినా, ప్రతి మామిడికాయ వ్యాపారం కానీ ప్రతి ఫ్రూట్స్ వ్యాపారం ఇక్కడే జరిగింది. ఎక్కువ శాతం పబ్లిక్ మొత్తం ఇక్కడే అవుతారు. ఇట్లాంటి సెంటర్లో అసలు నీట్గా క్లాస్గా ఉండదు. కింద వేసే వెళ్తున్నారు. ఆ డస్ట్బిన్ నిండిపోతున్నాయి. నిండిపోగా మిగిలిందంతా కింద వేస్తున్నారు. దానివల్ల వర్షాకాలన్నా బాగా ఇబ్బందిగా ఉంది. వాసన వచ్చి ఈగలు రోత రోతగా అవుతుంది. స్మెల్ బాగా వస్తుంది. ముక్కులు మూసుకొని మాస్కులు ఉంటానే కొద్దిగా పక్కగా వెళ్ళిపోతున్నారు. కింద నిండిపోతున్నాయి అన్న. నిండిపోవటం వల్ల కింద వేసి వెళ్తున్నారు. తీస్తున్నారు కానీ వాళ్ళు కుదిరినప్పుడు వస్తున్నారు. లేదండి, అది నిండిన తర్వాత కింద వేస్తున్నారండి. వీళ్ళు 2 రోజులు ఒకసారి తీస్తున్నారు. ఇప్పుడు 3వ రోజు ఇది తీయకుండా 3 రోజుల నుంచి అంతే ఉంది. నిండినప్పుడు కింద వేస్తున్నారు. కింద వేసేది తీస్తారు మున్సిపాలిటీ మామూలుగా డైలీ తీస్తారు. 3 రోజుల నుంచి తీయట్లా. 3 రోజులు తీయట్లేదు. అందువల్ల అది వర్షాకాలం కాబట్టి ఇంకా వాసన స్మెల్ ఎక్కువ వస్తుంది. మామూలు ఇబ్బంది కాదండి, ఎక్కువ ఇబ్బంది అండి. ఏంటంటే సెంటర్ కాబట్టి 4 తిరిగే చోట ఫుల్ ట్రాఫిక్ జామ్, ఎవరికైనా స్మెల్ వస్తుంది. మాజీ ఎమ్మెల్యే ధూళిపల్లి నరేంద్ర కుమార్ బెయిల్ రద్దు కేసులో ఏసీబీకి ఏపీ హైకోర్టులో చుక్కెదురైంది. ఏసీపీ అధికారులు వేసిన పిటిషన్ను న్యాయస్థానం కొట్టివేసింది. బెయిల్ రద్దు చేయడానికి తగిన కారణాలు కనిపించడం లేదని కోర్టు వ్యాఖ్యానిస్తూ పిటిషన్ను తిరస్కరించింది. గతంలో సంఘం డైరీలో పాలనాపరమైన అవకతవకలు జరిగాయంటూ కేసు నమోదు చేసిన ఏసీబీ అధికారులు సంఘం చైర్మన్ ధూళిపల్లి నరేంద్ర, డైరీ ఎండీ గోపాలకృష్ణను అరెస్టు చేసింది. నెల రోజుల తర్వాత ఇద్దరికీ బెయిల్ మంజూరైన విషయం తెలిసిందే. అమరావతిని ఏకైక రాజధానిగా ప్రకటించాలని డిమాండ్ చేస్తూ మహిళలు, రైతులు చేపట్టిన ఉద్యమం కొనసాగుతోంది. వెలగపూడిలో నిర్వహిస్తున్న దీక్షలు 575 రోజుకు చేరుకున్నాయి. ఎన్ఆర్టీ అశ్విన్ అట్లూరి ఆధ్వర్యంలో ఉచిత వైద్య శిబిరాన్ని నిర్వహించారు. అమరావతి అభివృద్ది కోసం భూములు ఇచ్చిన రైతులను ముఖ్యమంత్రి జగన్ రోడ్డు పడేశారని రైతులు ఆగ్రహం వ్యక్తం చేశారు. అమరావతిని ఏకైక రాజధానిగా కొనసాగించాలని డిమాండ్ చేస్తూ వెలగపూడిలో చేపట్టిన దీక్షలు 575 రోజుకు చేరాయి. ఈ సందర్బంగా రైతులు మాట్లాడుతూ అమరావతిని రాజధానిగా కొనసాగిస్తామని ప్రభుత్వం ప్రకటించే వరకు ఉద్యమాన్ని విరమించేది లేదని స్పష్టం చేశారు.
మరి ప్రవాసాంధులు మన రాష్ట్రానికి చెందిన వాళ్ళు అశ్విని అట్లూరి గారు గత ఇంతకుముందు ఎలా అయితే చనిపోయిన కుటుంబాలకు ఆర్థిక సహాయం అందించారో అదే విధంగా ఈ రోజున వీళ్ళ ఆరోగ్యంలో క్షీణిస్తూ ఉన్నాయని చెప్పి రకరకాల వైద్య పరీక్షల నిమిత్తం 48 టెస్టులు చేస్తూ బ్లడ్ క్యాంప్ హెల్త్ క్యాంప్ నిర్వహించడం జరుగుతూ ఉంది. వారికి మనస్ఫూర్తిగా ఆంధ్రప్రదేశ్ ప్రజల తరపున ధన్యవాదాలు తెలియజేయడంతో పాటు అలానే ఇక్కడ అనేక మంది పేద ప్రజలు ఉన్నారు, వారికి ఏదో విధంగా సహాయం చేయాలనేటువంటి దృక్పథంతో ఇక్కడ వెలగపూడి దీక్షా శిబిరం నందు మెడికల్ క్యాంపు నిర్వహించడం జరుగుతుంది. నిజంగా వారికి మనస్ఫూర్తిగా ధన్యవాదాలు తెలుపుకుంటున్నాం. అలానే కేంద్ర రాష్ట్ర ప్రభుత్వంలో మేము ఒకటే డిమాండ్ చేస్తున్నాం, ఇప్పటికైనా మీ యొక్క కపట నాటకాలు ఆపండి. కేంద్ర ప్రభుత్వం కూడా 3 రాజధానులు ఉన్నాయి అని చెప్పి వికీపీడియాలో పెట్టడం, అట్లానే ఒక అడిగిన ఆర్టీఏ సభ్యుడికి కూడా 3 రాజధానులు అని చెప్పి రిప్లై ఇవ్వడం, తర్వాత దాన్ని మార్చుకోవడం జరిగింది. ఏమండి, కేంద్ర ప్రభుత్వాన్ని మేము ఒకటే అడుగుతున్నాం, ప్రధానమంత్రి గారిని కూడా, మీరు అమరావతి రైతులు భూములు ఇచ్చారని చెప్పి రాజధానికి క్యాపిటల్ గెయిన్స్ ఇవ్వడం కూడా జరిగింది. ఇలాంటి సందర్భాలను కూడా మీరు గుర్తుంచుకోకుండా అమరావతి ప్రజలను ఇలా ఏ విధంగా వేధించడం నిజంగా చాలా దురదృష్టకరం. రాష్ట ప్రభుత్వం విడుదల చేసిన జాబ్ క్యాలెండర్పై విద్యార్థులకు యువతకు అవగాహన కల్పించేందుకు ఈ నెల 16వ తేదీన సదస్సును నిర్వహించనున్నట్లు విద్యార్థి యువజన సంఘాల నేతలు వెల్లడించారు. సీపీఎం కార్యాలయంలో మీడియా ప్రతినిధుల సమావేశంలో మాట్లాడారు. సదస్సు సీపీఎం కార్యాలయంలో జరుగుతుందని టీఎన్ఎస్ఎఫ్ గుంటూరు పార్లమెంట్ అధ్యకులు వంశీ, పీడీఎస్యూ రాష్ట ప్రధాన కార్యదర్శి గనిరాజు, డీవైఎఫ్ఐ జిల్లా అధ్యకులు లక్ష్మణ్ తెలిపారు. ప్రభుత్వం విడుదల చేసిన జాబ్ క్యాలెండర్ నిరుద్యోగులను నిరాశపరిచిందని అన్నారు. ముఖ్యమంత్రి జగన్ జాబ్ క్యాలెండర్ ని రివైజ్ చేయాలని వారు డిమాండ్ చేశారు. సీఎం తక్షణమే జాబ్ క్యాలెండర్ పట్ల తమ ధోరణిని మార్చుకోకపోతే ముఖ్యమంత్రి కార్యాలయాన్ని ముట్టడిస్తామని హెచ్చరించారు. కేవలం 10,143 పోస్టులతోటి మరి జాబ్ క్యాలెండర్ని విడుదల చేయడం అంటే ఇది రాష్ట్ర వ్యాప్తంగా ఉన్నటువంటి 35 లక్షల మంది నిరుద్యోగ యువకుల్ని మోసం చేయడమే. ఇప్పటికైనా ప్రభుత్వం పునరాలోచించాలని మేము కోరుతూ ఉన్నాం. ఎందుకంటే ఇప్పటికే టీచర్ పోస్టులు 26,000 పోస్టులు ఖాళీలు ఉన్నాయి, అలాగే 16,000 పోలీస్ కానిస్టేబుల్ పోస్టులు ఖాళీలు ఉన్నాయి, 8,000 సచివాలయ ఉద్యోగాల ఖాళీలు ఉన్నాయి, ఇంకా ఇంజనీరింగ్ విభాగంలో 1,000 పోస్టులు ఖాళీలు ఉన్నటువంటి పరిస్థితి ఉంది. కాబట్టి 235,000 పోస్టులతోటి నూతన జాబ్ క్యాలెండర్ విడుదల చేయాలని ఈ ప్రభుత్వాన్ని డిమాండ్ చేస్తూ ఉన్నాం. ఈ దీని మీదే రేపు 16వ తారీఖున మన సిపిఎం జిల్లా కార్యాలయంలోనే జిల్లా సదస్సును కూడా నిర్వహిస్తూ ఉన్నాం. రేపు 16వ తారీఖున అన్ని నిరుద్యోగ పోరాట సమితులతో, అదేవిధంగా యువత విద్యార్థి సంఘాలతో మరియు నిరుద్యోగ యువకులతో ఇక్కడ సదస్సు ఏర్పాటు చేయడం జరుగుతుంది. తనంతరం 19వ తారీఖున సీఎం ఇంటి ముట్టడి నిర్వహిస్తామని ఈ సందర్భంగా తెలియజేస్తా ఉన్నాం. అదేవిధంగా జాతీయ తెలుగుదేశం పార్టీ ప్రధాన కార్యదర్శి నారా లోకేష్ బాబు గారు కూడా ఈ ఉద్యోగ నిరుద్యోగ పోరాట సమితికి తన వంతు పూర్తి మద్దతు తెలియజేశారు. సమస్యల పరిష్కారం కోరుతూ గ్రామ రెవెన్యూ సహాయకులు ఈరోజు ఆందోళన చేపట్టారు. ఈ మేరకు గుంటూరులోని తహసీల్దార్ కార్యాలయం వద్ద ధర్నా నిర్వహించి నిరసన తెలిపారు. పాదయాత్రలో ఇచ్చిన హామీ మేరకు బీఆర్ఓలకు కనీస వేతనం 21,000 ఇవ్వాలని ఈ సందర్బంగా సంఘ నాయకులు శంకర్ డిమాండ్ చేశారు. గ్రామ రెవెన్యూ సహాయకుల సమస్యల పరిష్కారం కోసం సీఎం జగన్ ప్రత్యేక కృషి చేయాలని ఆయన సూచించారు. సమస్యలు పరిష్కారం కాని పక్షంలో విడతల వారీగా ఆందోళనలు కొనసాగిస్తామని ఆయన వెల్లడించారు. బీఆర్ఏలకు కనీస వేతనం 21,000 ఇస్తామని హామీ ఇచ్చి ఉన్నారు. ఆ హామీ ఇంత మటుకు నెరవేర్చలేదు, కనుక మేము నిరసన తెలియజేస్తున్నాము. అలాగనే మండల స్థాయిలో 11, 12, 13, 14 తేదీలు ఈ తేదీల మటుకు నిరసన తెలియజేస్తున్నాము. ఈ నిరసనలో తెలిసిన తర్వాత మన రాష్ట్ర కమిటీ పిలుపు మేరకు 4 రెవెన్యూ డివిజన్ ఆఫీసుల్లో ధర్నాన్ని మళ్ళీ 19వ తారీఖు నెలకొల్పుతున్నాము. అక్కడ కూడా మాకు సమస్యలు తెలచకపోతే 26వ తారీఖు కలెక్టర్ ఆఫీస్ వద్ద ధర్నా చేపడుతున్నాము. పొన్నూరు నియోజకవర్గంలో మంచాల రాజేష్పై దాడి జరిగినప్పటికీ ఆ వ్యక్తిని ప్రతిపక్ష నేత చంద్రబాబు పరామర్శించకపోవడం దారుణమని మాల మహానాడు రాష్ట అధ్యకులు జల్లి అనిల్ ధ్వజమెత్తారు. తన సామాజిక వర్గానికి చెందిన మాజీ ఎమ్మెల్యే ధూలిపాల నరేంద్రను పరామర్శిస్తే సరిపోతుందా అని ఆయన ప్రశ్నించారు. ప్రతిపక్ష నేత చంద్రబాబు దళితుల సమస్యలను పరిష్కరించడంలో అధికారంలో ఉన్నప్పుడు, ప్రతిపక్షంలో ఉన్నప్పుడు నిర్లక్ష్యంగా వ్యవహరిస్తున్నారని మాల మహానాడు రాష్ట్ర అధ్యకులు జల్లి అనిల్ ఆగ్రహం వ్యక్తం చేశారు. మీడియా ప్రతినిధి సమావేశంలో మాట్లాడుతూ దళితులపై దాడులను అరికట్టడంలో ప్రభుత్వాలు ఘోరంగా విఫలమయ్యాయని ఆరోపించారు. సమావేశంలో దళిత సంఘం నాయకులు కౌశల్, బత్తుల వేణు, బండ్లమూడి స్టాలిన్, రాజేష్, నీలాంబరం, డేవిడ్ తదితరులు పాల్గొన్నారు. మీ సామాజిక వర్గంతో ఇప్పటికి కూడా దళితులపై దాడి చేపిస్తూ ఏమి ఎరుగునట్టుగా మళ్ళీ అదే నియోజకవర్గానికి వచ్చి మీ సామాజిక వర్గాన్ని వివరాలు అడుగుకోవటానికి వచ్చినట్టుంది. కానీ నిన్న మంచాల రాజేష్ పొన్నూరులో జరిగిన సంఘటన
యావత్తు జిల్లా మొత్తం రాష్ట్రాన్ని మొత్తం వణికిస్తే మీరు అదే నియోజకవర్గానికి వచ్చి ఏమీ పట్టనట్టుగా ఒక దళితుడికి దెబ్బలు జరిగి ఆ విధంగా అన్యాయం జరిగితే ప్రశ్నించడానికి రాకుండా కేవలం అధికార లబ్ధి కోసం మీ సామాజిక వర్గానికి కలవటానికి వచ్చారు. ఇది మీకు ఏమైనా న్యాయమా ధర్మమా? మీరు అట్లాంటి ఒక ప్రతిపక్ష హోదాలో ఉన్నటువంటి మీరు 30 ఇయర్స్ ఇండస్ట్రీ అని చెప్పుకుంటా మీరు దళిత ద్రోహిగా దళిత వ్యతిరేక ముద్ర వేసుకొని కూడా ఉన్నప్పటికీ ఈ రోజున ప్రజలు మిమ్మల్ని నమ్మే పరిస్థితుల్లో లేరని చెప్పేసి ఈ సభాముఖంగా తెలియజేస్తున్నాం. సామాజిక సేవలో భాగంగా భారతీయ స్టేట్ బ్యాంక్ మరో అడుగు ముందుకు వేసిందని గుంటూరు స్టేట్ బ్యాంక్ డిప్యూటీ జనరల్ మేనేజర్ రవిమోహన్ సక్సేనా తెలిపారు. కోవిడ్-19 దృష్ట్యా స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా ఫౌండేషన్ ద్వారా 30 లక్షల విలువ గల అత్యాధునిక వైద్య పరికరాలతో ఏర్పాటు చేసిన అంబులెన్స్ ను మంగళగిరి ఎయిమ్స్ సంస్థ డైరెక్టర్ అండ్ సీఈఓ ముఖేష్ త్రిపాఠికి రవిమోహన్ సక్సేనా అందించారు. కార్యక్రమంలో వీడియో కాన్ఫరెన్స్ ద్వారా అమరావతి సర్కిల్ సీజీఎం సంజయ్ సహాయ్, జనరల్ మేనేజర్ వినీత భట్టాచారి, ఇతర ఉన్నతాధికారులు పాల్గొన్నారు. సిపిఐ నగర కార్యవర్గ సభ్యులు కామ్రేడ్ ఎం కుమార్ నాయక్ మృతి చెందారు. జిల్లా సమితి సభ్యులుగా, నగర ఆటో డ్రైవర్స్ అండ్ వర్కర్స్ యూనియన్ నగర అధ్యకులుగా ఉన్న ఆయన గత కొంతకాలంగా కిడ్నీ సంబంధిత వ్యాధితో బాధపడుతూ ఇటీవల కరోనా బారిన పడి తుదిశ్వాస విడిచారు. కుమార్ నాయక్ కు సిపిఐ రాష్ట సహాయ కార్యదర్శి ముప్పాల నాగేశ్వరరావు, సిపిఐ జిల్లా నగర కార్యదర్శులు జంగల అజయ్ కుమార్, కోట మాల్యాద్రి, నగర కమిటీ సభ్యులు తదితర నాయకులు కార్యకర్తలు నివాళులర్పించారు. కోహార్ కామ్రేడ్ కుమార్, ఆటో యూనియన్ నాయకుడు కామ్రేడ్ కుమార్, సిపిఐ నగర కార్యవర్గ సభ్యుడు కామ్రేడ్ కుమార్, సిపిఐ నగర నాయకుడు కామ్రేడ్ కుమార్, సిపిఐ నగర నాయకుడు కామ్రేడ్ కుమార్, ఆటో యూనియన్ నాయకుడు కామ్రేడ్ కుమార్, కార్మికులతోటి సహచరులతోటి మంచి శ్రేయ సంబంధాలని కలుపుకొని పోయేటువంటి తత్వం కలిగిన కుమార్ నాయక్ ఆకస్మిక మరణం చాలా బాధ కలిగించింది. చిన్న వయసు అంత 52-53 సంవత్సరాల వయసులో ఈ కరోనా మహమ్మారి తీసుకెళ్ళినటువంటి పరిస్థితి కామ్రేడ్ కుమార్ నాయక్ కుటుంబానికి ప్రగాఢ సానుభూతిని తెలియజేస్తూ కామ్రేడ్ కుమార్ నాయక్కి జోహార్లు అర్పిస్తున్నాను. గత 25 రోజులుగా కిడ్నీ వ్యాధితోటి బాధపడుతూ డయాలసిస్ మీద ఉన్నటువంటి కామ్రేడ్ కుమారు హఠాత్తుగా కరోనా మహమ్మారి దాడి చేసి ప్రాణాలని తీయటం అనేది జరిగింది. కామ్రేడ్ కుమారు వాళ్ళ అమ్మ దగ్గర నుంచి పార్టీ వారసత్వాన్ని పుణికిపుచ్చుకొని పాత గుంటూరు ప్రాంతంలో సిపిఐ కుమార్గా పేరు పొందినటువంటి కామ్రేడు. అలాగే బ్రహ్మానందరెడ్డి స్టేడియం మరియు పొన్నూరు రోడ్డులో రేపటి నుండి 30వ తేదీ వరకు ఆర్మీ రిక్రూట్మెంట్ ర్యాలీ జరగనుంది. ఈ సందర్బంగా అర్బన్ ఎస్పీ ఆరిఫ్ హఫీజ్ ఆదేశాల మేరకు ఆయా రోడ్లలో ట్రాఫిక్ ఆంక్షలు విధించారు. కావున వాహనదారులు దీనిని గమనించి వీలైనంత మేరకు రాకపోకలు తగ్గించుకోవాలని అర్బన్ ఎస్పీ కోరారు. కమిషనర్ చల్లా అనురాధ 57, 58, 72 వార్డు సచివాలయాలను ఆకస్మికంగా తనిఖీ చేశారు. తొలుత కమిషనర్ ఆయా సచివాలయాల పరిసరాలు, కంప్యూటర్లు దుమ్ము ధూళితో నిండి ఉండడం గమనించి సంబంధిత సచివాలయ కార్యదర్శులపై ఆగ్రహం వ్యక్తం చేసి స్వయంగా ఆమె కంప్యూటర్పై దుమ్ము దులిపారు. ఈ సందర్బంగా కమిషనర్ మాట్లాడుతూ నగరంలోని ప్రతి సచివాలయం పరిసరాలు పరిశుభ్రంగా ఉంచుకోవాల్సిన బాధ్యత ప్రతి కార్యదర్శిపై ఉందని, ప్రతి సచివాలయం పరిశుభ్రంగా ఉంచుకుని ప్రజలకు మెరుగైన సేవలు అందించాలని కమిషనర్ అన్నారు. వార్తలు ముగించే ముందు ముఖ్యాంశాలు మరోసారి. వ్యవసాయ అనుబంధ శాఖలపై సీఎం జగన్ సమీక్ష. చేపల వినియోగం పెరిగేలా హబ్లు ఏర్పాటు చేయాలని అధికారులకు ఆదేశం. ఆక్వా రైతుల ఆర్థికాభివృద్దికి చర్యలు తీసుకోవాలని ముఖ్యమంత్రి సూచన. తెలుగు సంస్కృతి వేరువేరుగా చూడలేం. చంద్రబాబు హయాంలో అస్తిత్వం కోల్పోయిన తెలుగు అకాడమీ, అకాడమీ ఆస్తులను త్వరలోనే ఏపీకి తరలిస్తాం, మంత్రి సురేష్ వెల్లడి. రేపటి నుండి బీఆర్ స్టేడియంలో మెగా ఆర్మీ రిక్రూట్మెంట్ ర్యాలీ.
7 జిల్లాల అభ్యర్థులకు ఒకే చోట సెలక్షన్స్. పటిష్టమైన ఏర్పాట్లు చేసిన అధికారులు. అసత్య ప్రచారంతో ప్రజల్లోకి తప్పుడు సంకేతాలు పంపేందుకు టీడీపీ కుట్రలు. 41,000 కోట్ల గురించి ఆర్థిక మంత్రి వివరణ ఇచ్చిన విషయం మరిచిన చంద్రబాబు. ఎమ్మెల్యే కిలారి రోసయ్య వ్యాఖ్యలు. స్వల్పంగా క్షీణిస్తూ మళ్లీ విస్తరిస్తున్న కరోనా వైరస్. నగరంలో 24, జిల్లాలో 218, రాష్ట్రంలో 2591 పాజిటివ్ కేసులు నమోదు. గుంటూరులో అధ్వాన్నంగా పారిశుద్ధ్యం. మార్కెట్ సెంటర్లో రోడ్లపైనే దర్శనమిస్తున్న చెత్త. పారిశుద్ధ్యం క్షీణించి రోగాల బారిన పడుతున్న ప్రజానీకం. పట్టించుకోని పాలకులు. ఇక ఈ వార్తలు ఇంతటితో సమాప్తం. మరో బులెటిన్ మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.